大家好，今天是3月9日，说真的有少少真的好像股灾的味道，因为呢不单只是股市的下跌，包括商品油价都急跌，好久没见过油价跌到27.34美金一桶了。当然知道衍生出来的很多的问题，因为油商是融资去开采燃油的嘛，油价跌到这么低的话，你买一桶油时一桶油，它的现金流一定有问题，变成渣农银行的贷款就可能还不到了。咁即係換句話嚟講咧，呢、這個唔單止係油價下跌嘅問題，或者係股市下跌嘅問題，可能已經係金融嘅危機㗎啦。嗱，先睇呢個指數先啦。咁啊，早市咧就恆指先低開1012點到25134點，咁啊之後輾轉反覆，一度反彈到25321，但係咧停一停啫，因為個大勢真係唔得，結果咧輾轉下跌。而家呢分鐘咧，大概係3:45到啦，指數已經跌穿咗25000點啦。以而家嚟講係24966，跌咗1170幾點噶。咁啊，事實上咧，全球嘅股市咧都出現一個災難性嘅下跌。港股跌完之後咧，我相信今晚美股亦都麻煩。雖然上個禮拜五美股最終唔係跌太多，但喺今日嘅亞洲競價、亞洲交易時段咧，場外嘅衍生工具道指咧係跌咗成1200幾點，咁即係話咧，全球股市咧已經出現咗一個好似災難式嘅下跌嘅啦。咁從技術上嚟講咧，港股咧因為已經跌穿咗舊年10月10日嘅低位25521，亦都跌穿咗舊年9月3日嘅低位25498點，即係話連續6個月嘅整固區間，今日一舉係跌穿咗，而且裂口性低過跌穿嘅。向下望咧就係舊年全年嘅低位啦，一個依個支持就好關鍵啦，係8月15日嘅24899，因為一旦失守咧，下一個防線咧就要退守到2018年10月30日嘅24540，呢個咧就真係大家要留意啦。嗱，記得嘛，2018年嘅市咧係由1月29日嘅歷史高位33484。跌到落去10月30日嘅24540，急跌成8944點噶。之後一個中期反彈，上翻去舊年4月15日嘅高位30280點，但係只係點一點啫，跟隨而嚟咧就跌到去舊年8月15日嘅低位24899。咁啊，亦都跟隨出現一個所謂嘅中期反彈，回升到去今年1月20日嘅高位29174，即係話咧。過去3年咧有3個高位，第一個就2018年1月29日嘅33484，第二個2019年4月15日嘅30280，第三個咧就今年1月20日嘅29174，連線落嚟呢度係中期嘅下降軌。咁啊，呢個下降軌之下咧有一個低點就係24540。如果一旦跌穿咗咧，只係代表由33484點回落咧。終於出現了一浪低於一浪的形態，所以技術形態是差的，反覆向下沉底的格局也都是沒有變動。最重要的就真的要看美股了，美股跌1000多點已經是帶來一定的一個震撼了，更重要的就是疫症，因為除了亞洲區包括中國、香港，現在南韓已經是很緊張，日本也都如是，連帶中東甚至乎歐洲都出現嘅一個疫症嘅確診，咁啊，意大利更加唔使講啦，開始封城封鎮嘅啦。咁如果美國都出現類似咁嘅情況嘅話咧，咁嗰個影響就更加大，因為美國係靠消費去推動個經濟噶嘛。一旦出現咁嘅情況嘅話咧，即係人唔敢出街，亦都冇得聚會，商業活動停曬，成個經濟啊消費一定受影響，對美股嚟講咧係絕。對是有一個破壞性的。道瓊斯指數這一陣的跌浪呢，暫時來說是轉定在2月28日的低位24681，這個防線一旦跌穿呢，下一個據點就將會退守到幾年前的低位21712點，我沒有記錯應該是16年2月11日的低位，所以呢任何的短線的部署大家切記不要急，不要用，盡量保留現金在身。好啦，今日晏晝嘅收市前嘅分析，我就講到呢度。